오늘은 정말 반가운 손님들이 많이 와 계십니다. 今日は本当にお客さんが来ておられますね。 홋카이도에서도 오셨고 北海道からも来られて、 나고야에서도 오셨고 また名古屋からも来られて、 사이타마에서도 오신 것 같아요. 埼玉からも来られました。 그래서 오늘 더 특별하게 은혜를 사모해서 하나님이 주시는 은혜를 우리 다 같이 받기를 원합니다. 今晩も本当に主の恵みをいただこうと私たちが求めて、そして主がくださる特別な恵みの時間となるように祝福いたします。 아멘. 오늘 하나님이 우리에게 주시는 말씀은 요한복음 3장 5절에서 12절 말씀까지입니다. 主が今晩私たちにくださる御言葉はヨハネの3章の5節からの御言葉です。 자, 5절부터 예수께서 대답하시되 진실로 진실로 네게 이르노니 사람이 물과 성령으로 나지 아니하면 하나님 나라에 들어갈 수 없느니라. イエスは答えられた。誠に誠にあなたに告げます。人は水と御霊によって生まれなければ神の国に入ることができません。 육으로 난 것은 육이요 성령으로 난 것은 영이니 肉によって生まれたものは肉です。御霊によって生まれたものは霊です。 내가 너에게 거듭나야 하겠다는 말을 기이 여기지 말라. あなた方は新しく生まれなければならないと私が言ったことを不思議に思ってはなりません。 바람이 임으로 불 때 내가 그 소리를 들어도 어디서 오며 어디로 가는지 알지 못하나니 성령으로 난 사람은 다 이러하니라. 風はその思いのままに吹き、あなたはその音を聞くが、それがどこから来てどこへ行くかを知らない。御霊によって生まれるものも皆その通りです。 니고데모가 대답하여 가로되 어찌 이러한 일이 있을 수 있나이까. ニコデマは答えて言った。どうしてそのようなことがあり得るのでしょう。 예수께서 가라사대 너는 이스라엘의 선생으로서 이러한 일을 알지 못하느냐. イエスは答えて言われた。あなたはイスラエルの教師でありながらこういうことがわからないのですか。 진실로 진실로 너에게 이르노니 우리 아는 것을 말하고 본 것을 증거하노라. 그러나 너희가 우리 증거를 받지 아니하는도다. 誠に誠にあなたに告げます。私たちは知っていることを話し、見たことを証ししているのに、あなた方は私たちの証しを受け入れません。 12절 말씀에 내가 땅의 일을 말하여도 너희가 믿지 아니하거든 하물며 하늘 일을 말하면 어떻게 믿겠느냐. あなた方は私が地上のことを話したとき信じないくらいなら天上のことを話したとってどうして信じるでしょう。 아멘. アメン。 참 주님의 마음이 느껴지는 것 같습니다. 主の心が感じられるような箇所です。 이 땅의 일을 말하여도 너희들이 믿지 못하는데 어떻게 보이지 않은 하늘나라의 얘기를 할 때 너희들이 믿을 수 있겠느냐 이런 말씀을 하시는 거죠. この地上の話をしてもあなた方は信じないのにどうして目に見えない天の御国の話をしてあなた方が信じるのかということなんです。 여러분 예수님을 믿는 것, 우리는 눈에 보이지 않는 예수님을 믿는 것입니다. 皆さん、イエス様を信じるということは、私たちは目に見えないイエス様を信じているんです。 이 정말 영의 눈으로, 믿음의 눈으로 봐야지 믿어줄 수 있는 것이죠. これは本当に霊の目、信仰の目で見たときにそれを見出すことができます。 오늘 여러분 참 많이 오셨는데 여러분 정말 축복합니다. 皆さん、今日たくさんの方が来たんですけども、本当に皆さんを祝福いたします。 아멘. 아멘. 여러분 오늘 왜 오셨습니까? 皆さん今日なぜ来られましたか？ 왜 오셨을까요? なぜ来たでしょうか？ 일하고 집에서 편하게 쉴 수 있는 이 시간에 仕事が終わって家でのんびり過ごしたいこの時間帯に。 그러나 이 시간에 여러분 다 모인 것은 참 귀한 일입니다. でもこの時間で皆さんここに集まったということは本当に尊いことなんです。 예수님을 더 알고 싶어서 イエス様をもっと知りたい。 여러분 베드로전서 1장 9절에는 신앙의 믿음의 결국은 영혼의 구원이라는 말씀이 있습니다. 第一ペテロの1章の9節にはこれは信仰の結果である魂の救いだというふうに書いてあるんです。 그래서 우리 인생의 최대의 목적은 사실은 천국 가는 것이에요. 私たちの人生の最大の目的はこれは天国に行くことです。 저는 이거 아니면 저 여기 안 서 있습니다. 私はこれがなければきっとここに立ってないと思います。 아멘. 아멘. 여러분 뭐 좋은 얘기 들을 것 같으면 더 훌륭한 장소가 많이 있을 거예요. 皆さんが聞きたいという話を聞くためにはもっと素晴らしい場所は外にたくさんあります。 우리는 영원한 그 천국을 우리는 들어가기를 위해서 오늘 이 자리에 모인 것이죠. 私たちはその永遠の天国に入るために今晩もこの場所に集まっているんです。 그럼 자 천국은 어떻게 가는 것입니까? そしたら天国はどのように入れる場所なのか。 저 어렸을 때 주일학교 때 막 노래를 많이 해서 찬양을. 私が幼い時に主日学校でたくさんのそういう賛美をしました。 돈으로도 못 가요 하나님 나라 이렇게.
お金でいけません。神様の国って言ってたんです。 여러분 아무리 미모로 갈 수 있는 나라도 아니고요. そしてどんな美貌を持ってもいける国ではない。 어떤 능력이 있어서 가는 그런 나라도 아니고 何か能力に満ち溢れていていけるそういう国でもない。 오직 믿음으로 가는 나라, 하늘나라. ただ信仰によってのみいける国、神の国。 그래서 예수님만이 길이요 진리요 생명이라고 それ 말씀하셨습니다. でイエス様だけが道であり命であり信仰であり道であり命であるというふうにおっしゃったんです。 아멘. アメン。 그래서 우리가 이 복음을 정말 잘 깨달아야 되는 거예요. 私たちがこの福音を本当に悟らなければいけません。 폴로시아 목사님 이런 얘기를 하셨습니다. ポール・ウォッシャー牧師先生がこういうことをおっしゃいました。 현대 교회의 구원의 확신에 대해서 정말 개탄하고 싶다고. 現代のこの教会の救いの確信について本当に嘆き悲しんでいるんです。 뭐 벌써 옛날에 100년 전에 스펄전 목사님도 이런 얘기를 하셨습니다. また今から100年前にはスポルジョン先生もこういう話をしていました。 나는 현대의 부흥 운동이 축복이 아니라 私は現代のこのリバイバル運動が祝福ではなくて 저주 같다는 생각이 든다. 呪いだとさえも思います。 이 100년 전의 일이니까요. これ100年前の話ですよ。 오늘날은 여러분 어떻겠습니까? 今日は皆さんどうでしょうか。 감히 저도 좀 불안한 무슨 말씀인지 저도 깨달을 것 같아요. 本当に私もどういう話なのかをちょっと悟れるような気がします。 왜 그럴까요? なぜでしょうか。 많은 사람들을 우리가 복음을 전해놓고 多くの人たちに私たちは福音を語っておきながら 그 어떤 의미로 진짜 복음이 아니죠. それは正直なところ本物の福音ではありません。 마태복음 23장에 보면은 マタイの23章を見ると 교인 한 사람을 얻기 위해서 教員一人を得るために 육지를 다니고 바다를 다닌다고 얘기를 합니다. もう陸地に行ったりそして海を渡って行ったりすると言います。 그래서 참 복음을 제시해서 구원을 시키면 얼마나 좋을까요? そして本物の福音を伝えてそして救いに導くならばどんなに素晴らしいでしょうか。 그러나 그 교인 한 사람을 찾아놓고 결국 하는 얘기는 배로 지옥 자식을 만든다고 말씀이 있는 것이죠. しかしその一人を得るのではなくて逆に地獄の子供にしてしまう。地獄に行かせてしまう。 많은 주의 종들도 多くの主のしもべたちも 자기도 그 천국에 들어가지도 못하고 自分自身も天国に入れない。 천국에 들어가려고 하는 사람들을 막고 있다는 말씀이 있는 것입니다. そして天国に入ろうとしている人々を妨げて邪魔しているということなんで 왜 す。 그렇습니까? なぜでしょうか。 이 복음을 잘 전하지 못하기 때문입니다. この本物の福音をちゃんと伝えていないからなんです。 여러분 복음이라는 것은 죽을 수밖에 없는 죄인을 살리는 것이 굿 뉴스인 것이에요. 皆さん福音というのはもう死ぬことしか残されていない罪人を救い出すのがそれがグッドニュースなんです。 나는 그 의로우신 거룩하신 주님 앞에 이 죄인이 죽을 수밖에 없다는 것을 깨달았을 때에 살 길이 열리는 것이 복음인 것입니다. 私はその義なるそして聖なるイエス様の御前でこの罪人は死ぬことしか残されていないこの罪人が生きる道が開かれるそれが福音なんです。 그러나 오늘날의 복음은 しかし今日の福音は 자기가 죄인이라는 것을 깨닫기도 전에 自分が罪人であるということを悟る前に 빨리 영접기도 한번 하고 早く受け入れの祈りしてください。 빨리 구원을 시켜 않았다는 당신은 구원받았다고 얘기를 해버린다는 것이에요. そのようにしてもうあなたは救われてますよって言っちゃうんです。 너무나 겁나는 것이죠. これは本当に危ないことです。 이제 우리가 또 열린 모임을 시작하는데 私たちはこれからまたオープンセルを始めます。 저는 여러분들에게 가끔씩 그런 개인적으로 얘기를 합니다. 私は皆さんに個人的にたまにそういう話をする時があります。 빨리 영접기도 시킬 필요도 없습니다, 여러분. もう早く受け入れの祈りをさせる必要はありませんと。 그 사람의 진정으로 그 마음에 예수 그리스도를 자기가 죄인인 것을 깨닫고 영접했을 때 참 구원이 된다는 것입니다. その人が本当に自分が罪人であるということを認めて、そして悔い改めてイエス様を主人として迎え入れた時に本物の救いがそこにもたらされるんです。 아멘. 아멘. 그렇게 되도록 우리는 기도를 하고 중보 기도를 하고 기다리는 것이에요. そのようになるために私たちは祈り、そして取りなしをして待ってるんです。 네 가지의 구원의 확신의 타입이 있는데요. 4つの救いの確信のタイプがあります。 먼저 자기가 구원을 받지 못했는데 구원을 받았다고 생각하는. まず第一番目は、本当は救いを受けていないにもかかわらず自分は救われていると確信しているパター 두 ンです。 번째는 자기가 구원을 받지 못했는데 역시 구원의 확신이 없는 거예요. そして2番目は、自分が救いを受けていないけれども、しかも自分も確信がありません。 세 번째는 구원을 받았는데 좀 확신을 잘 오지 않는 그런 경우도 있습니다. また3番目は、救いは受けているけれども、でも自分に自信がない、確信がないという場合もあります。 네 번째는 구원의 확신도 있고 정말 구원을 받았는 이렇게 정말 우리가
능력 있는 삶을 사는 사람도 있겠죠. そして4番目は、救いの確信も確かに持っている。そして本当に救われている人がいます。 여러분은 어떤 타입이십니까? 皆さんはどういうタイプですか? 저는 여러분 생각할 때에 구원을 받지 못하고 아직 확신이 없는 것이 굉장히 좀 안 됐을 것 같죠. 皆さんが思うには、救いを受けていてもまだ確信がないという人がちょっとかわいそうかなと思いますか? 오늘날 현대의 가장 すいません。救いを受けてなくて、しかも自分が確信を持っていないという人が一番哀れな人に見えますか? 그렇게 생각이 되겠죠. そういうふうに思えますよね。 근데 오늘날 제일 우리가 조심해야 될 것은 しかし今日私たちが一番注意しなければいけないことは 사실은 구원을 받지 못했는데 実際は救われていないのに 자기는 구원받았다고 생각하는 것이에요. 自分は救われていると思っていることなんです。 이건 너무나 위험한 것입니다. これは本当に危険なことです。 자기가 지금 영혼이 죽어 있는데 自分の魂は今死んでいるのに 그것을 느끼지를 못하는 で 것이에요. もその霊が死んでいるのを感じられない。 구약에 가장 하나님께 저주받은 병이 무엇입니까? 旧約時代一番神様に呪われていた病は何でしたか? 문둥병 차라투라고 이게 성경에 나와 있는데요. 聖書を見るとサラートだと書いてあります。 그 병이 왜 무서우냐면은 でもその病気がなぜ恐ろしいかというと 다 썩어 들어가는 것도 썩어 들어갈 때까지 자기의 병을 느끼지 못하는 것이에요. すべてが腐っていくけれどもそれでも自分の病に気がつくことができないんです。 우리 영적인 나의 이 현주소가 어디인지를 우리가 잘 깨달아야 되는 것입니다. 私たちの霊的な今の現住所がどこなのかを本当に悟る必要があります。 오늘날은 유튜브가 너무나 열면은 세상에서 가장 귀한 메시지들 다 들을 수 있는 거예요. 今日は YouTube も開けば世の中で本当に素晴らしいメッセージを誰でも聞くことができるんです。 물론 위험한 메시지도 굉장히 많이 있지만 もちろんその中には危険なメッセージもたくさん流れています。 또 우리 교회에서도 계속 이렇게 진리의 말씀을 선포하고 있습니다. また私たちの教会でもずっとこういう真理の御言葉を宣言しています。 그런데 자기가 이걸 듣고 있으니까 でも自分はこれを聞いているから 나는 그것을 다 지금 실행하고 산다는 착각 속에 살 수 있다는 것이에요. 私はそれを知っているから今している、実行しているというそういう錯覚の中で生きていくことが可能なんです。 이 세상에 가장 억울한 것은 가장 안타까운 것은 어떤 사기를 당하는 일이겠죠. この世において本当に悔しいと思うことは何かの詐欺に遭うことかもしれません。 그러나 이 세상의 사기는 좀 손해보고 그냥 괜찮아요. しか 손해볼 수 し 있어요. この世での詐欺は、詐欺に遭ってしまったら少し損をするかもしれないけどもそれで終わりなんです。 여러분 영적인 사기를 맞으면 皆さん霊的な詐欺に遭ってしまうと 영생을 잃어버리게 된다는 것을 여러분 꼭 기억하셔야 됩니다. 永遠の命を失ってしまうということを皆さん本当に覚えてください。 얼마나 많은 미혹이 깔려있는지 몰라요. 本当に数えきれないくらいの惑わしがこの世に存在しているんです。 마지막에는 택한 자녀까지도 정말 넘어뜨리려고 미혹을 한다고 성경에는 써 있습니다. 終わりの日には選ばれている人さえも惑わして倒してしまうというふうに書いてあるんです。 우리가 예수님을 믿어야지 천국에 가는 것을 우리가 잘 알고 있습니다. 私たちがイエス様を信じた時に天国に行けるというのを皆さん知っています。 자, 오늘 본문의 말씀을 보면은 そしたら今晩のこの本文の御言葉を見ると 예수를 믿는 사람 중에서도 크게 두 부류의 사람을 나눌 수 있는 것이에요. イエス様を信じる人の中でも大きく2つの種類に分けることができます。 물로만 거듭난 자들. 水によってのみ生まれ変わった人。 진짜 주님이 우리에게 천국으로 인도하시고자 하는 것은 물과 성령으로 거듭난 자. 本当に主が私たちを天国に導こうとしておられることは水と御霊によって生まれ変わった人。 성경에는 청함받는 사람은 많다는 말씀이 있습니다. 聖書を見ると招待される人は多いがという御言葉があり 우리 ます。 교회를 다니면서 예수님을 어느 정도 알고 私たちは教会に通いながらイエス様をある程度知っていて 어느 정도 기간이 지나면 そしてある程度の期間が過ぎると 세례도 받습니다. 洗礼も受けます。 그것이 바로 물세례죠. それが水のバプテスマで 우리는 す。 모든 사람이 물세례를 받고 난 구원을 받았다는 생각을 착각을 하고 있을 수도 있다는 거예요. そしたら私たちの中ではこの水のバプテスマを受けたら私は救いを得たというふうに勘違いしている人もいるかもしれません。 그러나 청함 받은 자는 많되 택함 받은 자는 적다고 성경은 말씀합니다. しかし聖書には招待されるものは多いけれども選ばれるものは少ないと書いてあるんです。 영적으로 성령으로 거듭난 자들 바로 택함 받는 자녀의 반열에 선다는 것을 여러분 꼭 기억하셔야 되는 것입니다. 霊的に聖霊によって御霊によって生まれ変わった人だけが選ばれたものになれるということを皆さん覚えてください。 여러분
여러분 거듭나셨습니까? 皆さんは生まれ変わっていますか？ 아멘. アーメン。 아멘. アーメン。 진짜 어떨 때 정말 이게 참 무서운 소리인 것 같아요. この言葉、この質問自体本当にたまに怖いなと 여기서도 思い 지금 ます。 솔직한 얘기로 자기는 구원받지 못했는데 아멘 할 수도 있다는 것이에요. なぜなら、今この場所でも自分は救われていないにもかかわらず、アーメンって言えるからなんですね。 여러분 열심히 신앙생활 한다고 들어갈 수 있는 천국이 아니에요. 皆さん一生懸命信仰生活するからといって入れる天国ではないんです。 그 사람이 좀 나보다 성격이 좋아 보인다고 천국에 들어가는 것이 아니라는 것입니다. あの人は私よりもちょっと性格が良さそうで見えるなということで天国に入れるものでもありません。 오늘 예수님께서 바리새인의 지도자인 니고데모도 못 들어가는 천국입니다. 今晩先ほどの御言葉のように、イスラエルのその指導者であったニコデモでさえも入れない天国なんです。 왜 그렇습니까? なぜでしょうか？ 종교인이라서 宗教人だったから。 생명이 없는 것입니다. 命がなかったんです。 변화가 없는 것이에요. 変化がなかったんです。 예수를 믿어도 전혀 변화가 없는 것이에요. イエス様を信じても何の変化もありません。 여러분 자기 손에 정말 한번 심각하게 자기를 한번 물어봐야 되는 거예요. 皆さん本当に自分の心に手を当てて深刻に自分に聞いてみなきゃいけません。 난 지금 예수의 생명으로 사는 자인가? 私は今イエスの命で生きているものなのか、 여전히 나는 종교 생활로 오늘 이날까지 종교 생활을 나는 하고 있는 사람인가? それとも未だに私は宗教的に宗教人として今まで信仰生活をしているのか。 제가 왜 저는 정말 요새 너무너무 이 애통한 마음이 제 마음에 이렇게 깔려 있어요. 私は最近本当にこの嘆く心というのが私の心からもう出ていきません。 무슨 일을 이렇게 해도 참 이렇게 슬픔이 저한테 있더라고요. 何をしても私の中にこの悲しみというのがあるんです。 많은 크리스천을 보고 만났지만 多くのクリスチャンを見て、そして実際に会って、 정말 여러분 거듭난 크리스천은 어떤 크리스천인지 여러분 그게 구별이 되고 있어요? 皆さん本当に生まれ変わったクリスチャンというのはどういう人なのか、皆さん自身も区別できていますか？ 저는 제가 믿는 집안에서 태어났습니다. 私はこの生まれながらのそのクリスチャン家系で生まれました。 어릴 때부터 저는 주일날 교회를 안 나가는 것은 제 인생에 없는 얘기였어요. もう物心ついた時から日曜日教会に行かないというのは私の辞書にそういうのはない、そういうことだったんです。 주일날 만약에 제가 교회를 안 가면은 벼락은 저 위에서 칠 것 같다고. 万が一何かがあって日曜日教会に行けないことがあるならば、きっと稲妻、雷とかが落ちて私の頭上に落ちてくるんじゃないかな。 그러면서도 저는 제 자신을 알았습니다. それでも私は自分自身を知っていたんです。 교회에서 엄청 칭찬 많이 들었어요. もう教会でも本当にたくさん褒められました。 요즘 이런 애가 어디냐고. 最近こんな子いないよね。 근데 저는 제 자신을 알았어요. でも私は自分自身を分かっていたんで 나는 す。 솔직히 구원받지 못했다는 것을 알았어요. 私は正直救われていないんだなというのを 이 自分で分かってたんで 구원의 す。 문제는 내가 구원받았다고 될 수 있는 것이 아니고 하나님이 인쳐주셔야지만 성령으로 인쳐주셔야지만 알 수 있는 こ 것이더라고요. の救いの問題というのは自分は救われたって自分が認めるのではなくて、神様が認めた時にその救われたということになるんです。 어느 날 제가 휴거라는 영화를 봤는데 ある日私は軽挙という映画を見ました。 이게 근 30년 전입니다. もうほとんど30年前の話です。 그날도 어김없이 교회에서 주일 예배를 드리고 その時ももう相変わらず日曜日は教会に行って礼拝を捧げて、 아이들은 너무 어렸을 때니까 너무 일상이 힘들었을 もう 때였어요. 子供たちは本当に幼い時だったので、もう育児とか本当に日常生活が慌ただしいそういう時だったんです。 그때 성령을 인도하시지도 않는 우리 요코하마 그 교회에서 오후에 영화를 이제 보기로 했대요. その時に御霊に導きを受けない横浜の教会で午後に映画を見ることになりました。 근데 그것이 휴거라는 영화였어요. で、それが軽挙という映画だったんです。 저는 그것을 보고 완전 제 인생이 180도 달라지게 되었어요. 私はその映画を見て、私の人生が180度変わりました。 그때 주님이 저한테 강한 메시지를 주셨던 것 같아요. その時に主は私に強いメッセージをくださったと思っていま 너 す。 그렇게 살면 안 된다. あなたそのまま生きていてはダメだよ。 그래서 저는 세상에 나가서 죄도 짓지 않았어요. 세상이 보통 일반적인 얘기하는 죄. 一般的に言うならば、私は世の中に出ていて何か罪を犯したりもしてなかったんですね。 주님은 제 마음을 계속 노크를 하셨다는 でも 것이죠. 主は私の心にずっとノッ
くしていたんです。 네 마음의 할례를 받아라. あなたの心の割礼を受けなさい。 네 마음의 육을 깨고 영으로 새롭게 거듭나는 새 사람을 입어라. あなたの心を打ち砕いて、そして霊によって生きるこの新しい人を着なさい。 그리고 성경에 나와 있는 이 휴거라는 주님이 새로 다시 오신다고 말씀을 하셨는데 そして聖書にも出てくる敬虚という言葉、主が再び来られると言われたのに、 너는 준비가 되었느냐는 게 강하게 저에게 왔던 것이죠. あなたは果たして準備できているのかという思いが私に本当に強くやってきたんです。 실제적으로 그 영화의 주인공이 휴거가 일어나고 남아 있는 그런 주인공이 있었어요. その映画の中では主人公が敬虚が起きてから取り残されてしまった主人公がいたんです。 그 666표를 안 받기 위해서 막 도망다니는 것이 저의 모습 같았던 것이에요. 666のその数字を受けないために逃げ回っていく、その姿を見て自分の姿のように思えました。 그래서 제가 그때부터 제가 정말 주님께 간절하게 기도를 하기 시작했던 바로 그때였던 것입니다. そしてその時から私は主に本当に切実に祈り始めたのがその時からだったと思います。 제일 먼저 まず第一番目に 믿어지지 않던 예수님을 心から信じれなかったイエス様を 여러분 믿어지는 예수님을 여기서 앉아서 여러분 솔직하게 믿어지십니까 여러분은? 皆さんが信じれていないならば、もしここに座っていても皆さん正直にイエス様見えてないけれども信じれますか？ 우리가 어떤 지식에서는 이해할 수가 있어요. 私たちが頭では頑張って理解することはできるかもしれません。 그러나 우리 마음에 와서 이게 정말 진리고 진짜라는 것이 믿어지는가 이 얘기는 가라는 し 거죠. かしそれが心に来て私たちがこれが本当だ、これが真理だということを心から悟れるのかということだったんです。 진짜 만난 사람은 변하게 되어 있더라고요. でも本当にイエス様に出会った人は必ず変わっていきます。 저는 그때 진정으로 정말 무릎 꿇고 기도를 한 것이 私はその時に本当に心からひざまずいて祈りました。 하나님 정말 살아계시면 저 좀 만나주세요. 神様、本当に生きておられるならば私に会ってください。 많은 사람들이 주의 이름으로 순교를 하는 자도 있었고 多くの人たちが主の皆によって殉教する人たちもいます。 정말 아름다운 삶을 사는 사람도 있는데 そして本当に美しい人生を歩んでいく人もいます。 저는 왜 이러냐고 제가 가슴을 치고 울면서 기도를 했던 でも 것입니다. 今の私はなんでこれなんですかというふうに私は自分の胸を打ち叩いて祈りました。 그러고는 제가 완전 성령님이 오셔서 제가 이제 거듭나는 누가 뭐라 해도 저는 이제 거듭나는 체험을 하게 되었던 것이죠. それから本当に聖霊様が私に来られて、私が生まれ変わる、本当に誰が何と言おうと生まれ変わる、そういう体験をしたんです。 그로부터 저의 기도 제목이 확 바뀐 것은 その時から私の祈りの課題が完全に変わっていったんです。 지금까지 제 눈에는 교회만 다니는 사람은 다 구원받은 사람처럼 보였던 것이죠. 今までの私の目には教会に通っている人はみんな救いを受けている人だというふうに見えていました。 그러나 제가 이런 얘기하면 여러분 시험 받고 상처받을까 봐 제가 구체적으로 얘기는 하지 않지만 皆さんに全部話してしまうと傷ついたりつまずいてしまうので具体的には話しません。 교회 안에서도 구원받지 못한 사람이 너무 많다는 것을 제가 보게 되었어요. しかし実際には教会の中でも救いを受けていない人があまりにもたくさんいるということを私は見ることになったんです。 그때부터 제 기도 제목은 완전 달라졌다는 것입니다. その時から私の祈りの課題というのは完全に変えられました。 정말 물과 성령으로 거듭나지 않고는 本当に水と御霊によって生まれ変わらなければ 정말 천국에 들어갈 수 없다는 것. 天国に入れないということ。 물로 세례를 받는 것은 누구나 다 받을 수 있는 일이에요. 水のバプテスマを受けるということは誰でも受けることができます。 더 중요한 것은 성령으로 거듭나느냐 하는 말씀입니다. もっと重要なことは御霊によって生まれ変わったのかということなんです。 물로 거듭난다는 것은 바로 우리가 죽는다는 것을 얘기를 합니다. 水によって生まれ変わるということはまさに私たちの死を表します。 우리가 로마서의 6장에 보면 세례를 받는 것이 나오는데 ローマの6章を見ると聖霊を受けるところが出てくるんです。 그 세례라는 것은 내가 완전히 육적인 사람이 죽는다는 것이에요. その聖霊というのは洗礼というのは私のこの完全な肉なる人が死ぬことを意味するんです。 예수님이 십자가에서 돌아가셨듯이 イエス様が十字架上で亡くなられたように 나도 세례를 받으면서 이제는 주님과 함께 나도 죽었다는 것을 자기가 이제 육적인 사람, 그 사람이 이제 죽었다는 것을 의미를 하는 것이죠. 私も水のそのバプテスマを受けることによってイエス様と共に死んだ、これは肉の死を意味するんです。
여러분은 물 세례는 받으셨죠? 皆さんはきっと水のバプテスマを受けましたか？ 어떤 사람 물 세례 받을 때도 이런 얘기를 하더라고요. ある人はこの洗礼を受けるときにもこういう話をする人がいます。 아, 난 쭉 더 있고 싶었어. 私もうちょっと生きていたかったな。 아, 더. 근데 어떤 사람은 죽을까봐 막 일어나는 거예요. で、もうある人は本当にもう死ぬと思ってバッと立ち上がるんです。 그래서 여러분 이 물 세례는 일단은 이미지로는 내가 완전 주님과 함께 죽었다는 것을 의미한다는 것을 여러분 깨달으셔야 되는 것입니다. ですからこの洗礼、水のバプテスマは、その意味合いとしては私は主と共に死んだということなんです。 로마서 6장 6절에서 7절 말씀 봅니다. ローマの6章の6節から7節 우리가 알거니와 우리 옛사람이 예수와 함께 십자가에 못 박힌 것은 죄의 몸이 멸하여 다시는 우리가 죄에게 종노릇하지 아니하리 함이니 私たちの古い人がキリストと共に十字架につけられたのは罪の体が滅びて私たちがもはやこれからは罪の奴隷でなくなるためであることを私たちは知っています。 이는 죽은 자가 죄에서 벗으나 의롭다 하심을 얻었습니다. 死んでしまった者は罪から解放されているのです。 그래서 아멘. 여러분 진정으로 옛사람이 죽어야지 거듭난다는 것이에요. ですから皆さん本当はこの昔のその人が死んだ時に生まれ変わると言えるんです。 죽어야지 변화가 일어난다는 것입니다. そして死んだ時にやっと変化が現れるということです。 그 사람이 죽어야지 새 사람이 새로 태어나는 것이죠. その昔の人が死んだ時にこの新しい人が新しく生まれ変わることができます。 여러분 교회를 다녀도 왜 변하지 않나요? 皆さん教会に来てるけれどもなんで変わんないんですか？ 여전히 똑같은 나의 성품대로 우리가 신앙생활하는 경우가 참 많이 있잖아요. 相変わらず自分のその昔の性格のままに信仰生活している場合がたくさんあるんです。 그건 아직도 옛사람이 죽지 않아서 그런 거죠. それは未だにこの昔の人が死んでいない証拠なんです。 여러분 정말 죽으셨습니까? 皆さん本当に死にましたか？ 정말 죽으셨습니까? 本当に死んだでしょうか？ 우리가 진짜 죽어서 내 육이 죽어야지 내 속에 살아계시는 갈라디아서 2장 20절 우리 한번 다시 보기로 하겠습니다. ガラテヤの2章の20節見てみたいと思い 내가 ます。 그리스도와 함께 십자가에 못 박혔나니 그런즉 이제는 내가 산 것이 아니요 오직 내 안에 그리스도께서 사신 것이라. 이제 내가 육체 가운데 사는 것은 나를 사랑하사 나를 위하여 자기 몸을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이라. 私はキリストと共に十字架につけられました。もはや私が生きているのではなく、キリストが私のうちに生きておられるのです。今私が肉にあって生きているのは、私を愛し、私のためにご自身をお捨てになった神の御子を信じる信仰によっているのです。 저는 오늘 이런 말씀을 전하면서 제가 뭐 이렇게 한마디 에라손이 저는 되어 있으니까 이런 말씀을 전하는 건 절대 아닙니다. 私が今晩皆さんにこういうメッセージを語っているのは、私がもうすべてできているから偉そうに皆さんに語っているのではないんです。 저는 항상 사실은 제 자신을 늘 살펴보고 있어요. 私は常にいつも私自身を一番先に見つめています。 정말 이 육을 입은 이 죄인이 정말 어쩔 수 없다는 것을 저는 늘 통감하고 있는 것이에요. この肉の体を持っている私たち罪人はもうどうしようもないなということを皆さんと共感もしているし、そしてそれをも実感しています。 그래서 나는 이 상황에서 나는 죽었는가? 私はこの状況において私は果たして本当に死んでいるのか? 예수님이라면은 어떻게 하셨을까? イエス様だったらこの状況でどのようにされただろうか? 이런 질문들이 늘 저 안에 있는 것입니다. こういう質問がいつも私の中にあります。 사도 바울은 늘 날마다 죽는다는 표현을 했잖아요. だから使徒パウロは日々死んでいるというそういう表現をしました。 사도 바울 같은 분이니까 날마다 죽죠. 使徒パウロだから日々というふうに言えたんです。 여러분 우리는 매분 매초 죽어도 지금 어떨까 싶은 생각이 들 정도입니다. 皆さん私たちの場合は本当に毎瞬間毎秒死んでいかなきゃいけないんじゃないかなというふうにも思えるほどなんです。 죽지 않은 크리스찬이 너무 많고요. 死んでいないクリスチャンがあまりにも多すぎるし、 십자가가 아무 상관없는 신앙생활을 하고 있고, そして十字架とは全く関係のない信仰生活をしているし、 여러분 정말 예수님을 만나서 십자가에서 한번 눈물 흘리고 기도해 본 적이 언제입니까? 皆さん本当にイエス様に出会って十字架の身元で涙を流しながら祈ったことありますか? 나의 죄 때문에, 이 끊지 못하는 죄 때문에 여러분 한번 눈물 흘리고 한번 기도해 본 적이 언제입니까? 私のこの罪、断ち切れない罪のせいで、そのために皆さん涙を流しながら祈ったのはいつですか? 여러분 자기 자신을 다시 한번 살펴봐야 될 것 같아요. 皆さんがこの自分自身を本当にもう一度
ちゃんと見直してみる必要があると思います。 우리 안에 진정으로 주인이 바뀌었는지, 私たちの中の主人が本当に変えられたのか、 아직도 여전히 육이 된 내 중심적인 나가 주인인 것인지, 未だに自分という人がここで主人になっているのか、 아니면 나는 육은 죽고 내 속에 살아계신 새 사람으로 주인을 바꿨는지, あるいは自分の肉は死んで私の内側で生きておられる方が私の主人になったのか。 성령으로 거듭난다는 것은 바로 주인이 바뀐 삶을 사는 것입니다. この御霊によって蘇ったということは主人が変わった人なんです。 성령님으로 인도안 받는 삶을 사는 삶입니다. 聖霊様によって導きを受ける、導かれる生き方をする人なんです。 육으로 한번 물로 세례를 받을 때 육이 죽고, 肉で水のバプテスマ、洗礼を受けるときには肉が死んで、 육이 죽었으니까 새 사람이 탄생할 거 아니에요. 肉が死んだから新しい人の誕生があるんですね。 그 탄생한 새 사람이 이제는 성령님의 인도하심을 받아서 말씀 가운데 살아가는 것이 성령으로 거듭났다는 것을 얘기하는 そ 것이죠. の誕生した新しい人がこれからは聖霊様の導きによって御言葉の中で生きていくのが、これが聖霊に導かれる生き方だと言えます。 우리가 주님의 뜻대로 살지 못하는 이유가 어디에 있습니까? 私たちが主の御心の通りに生きていけなかった理由がどこにありますか？ 아무리 그 일이 좋고 아무리 그렇게 살고 싶다고 우리가 생각한들 여러분 그렇게 사라집니까? どんなにそのことが良くて、そしてそのように生きていきたいと願っているけれども、本当にその通りに生きていけていますか？ 여전히 내 육을 따라갈 수 있는 그런 성품들을 우리는 가지고 사는 사람이라는 것입니다. 相変わらず自分の肉の思いに導かれて生きていく私たちはそういう人なんです。 완전히 거듭났을 때에 でも完全に生まれ変わった時に 성령께서 인도를 해주실 때 聖霊様が導いてくださる時に 그때 우리가 겨우 살아갈 수 있다는 것입니다. その時に私たちはやっと人間らしく生きていくことができます。 이건 뭔 착하게 살아라는 그런 얘기가 아니에요. この話は優しくいい人として生きていってくださいという話ではありません。 내가 주님 앞에 완전히 항복하는 것이죠. 自分が本当に主の御前で降伏することなんです。 나는 그렇게 살 수 없는 죄인이라는 것. 私はそういうふうに生きていけない罪人なんです。 성령께서 나와 함께 해주셔서 聖霊様は私と共にいてくださって、 나를 바른 길로 인도해달라고 기도를 할 수 있는 私を正しい道へと導いてくださいと祈れること。 그때 우리가 복음을 겨우 깨달고 복음을 알 수 있다는 것을 우리가 깨닫게 되는 것입니다. そういう時に私たちはやっと福音を知ることができて、そして福音を悟ることができるということなんです。 성령으로 거듭나는 것은 하나님의 말씀 따라 산다고 말씀을 드렸습니다. 御霊によって生まれ変わることは神様の御言葉に従って生きることだと言いました。 많은 사람들이 예수님을 만나서 너무나 감사하게 예수님을 사랑한다고 고백을 합니다. 多くの人がイエス様に出会って本当に感謝してイエス様愛しますと口で告白します。 왜 처음 만났을 당시 예수님은 모든 것을 나에게 축복으로 주신 분이기 때문에 なぜなら一番最初に出会った時にはイエス様が全てを私に祝福としてくださった方だから。 구원도 주시고 축복도 주시고 救いもくださって、また祝福もくださって、 치유도 해주시고 癒してくださって、 날 정말 바른 길로 인도를 해주시는 분. 私を本当に正しい道に導いてくださる方。 근데 이제 진정으로 성령으로 거듭난 자들은 でもそこから本当に聖霊によって御霊によって生まれ変わった人は 하나님의 말씀 따라 순종하고 살아야 되는데 神様の御言葉に従って従順して生きていかなきゃいけないのに、 여러분 매일매일 부딪히는 것들이 많을 거예요. 皆さんも生きていきながら毎日毎日ぶつかっていくことが多いと思います。 하나님의 말씀을 순종할 것인지 神様の御言葉に従っていくべきなのか、 여전히 내가 지금까지 살아왔던 나의 육적인 삶을 내가 선택할 것인지 それとも今まで私が生きてきたこの肉の思い、その選択を受け入れるのか。 거기서 많은 사람들이 떨어지는 것을 저는 보게 되었습니다. その決断するときに多くの人が落ちていくのを私は見てきました。 하나님의 말씀은 우리를 정말 떨어뜨리고 우리를 힘들게 하려고 주신 것이 아니고 神様の御言葉は私たちを苦しめるために、あるいは私たちをつまずかせるためにくれるのではなくて、 우리에게 참 자유를 주시고 私たちに本物の自由を与えてくださる。 우리를 죄에서 보호해 주시고 私たちを罪から守ってくださる。 우리에게 참 평안을 주시고 そして私たちに真の平安をくださる。 우리에게 영생으로 인도해 주신다는 것을 우리가 꼭 기억해야 될 줄 믿습니다. そして私たちを永遠の命へと導いてくださるということを私たちは必ず覚えていなければいけません。
그래서 우리 신앙의 색깔을 확실하게 할 필요가 있는 것 같아요. ですから私たちのこの信仰のカラーをですね、はっきりしなければいけません。 영적인 색깔을 우리 확실하게 좀 해야 될 때가 되는 것 같아요. 霊的な色ですね、それをはっきりしたものにしなければいけません。 하나님이냐 세상이냐. 神様なのか、この世なのか。 내가 육으로 따라갈 것인지 영으로 따라갈 것인지. 私は肉に従うのか、あるいは霊に従っていくのか。 그래서 하나님은 우리에게 늘 우리 눈앞에 선택할 것을 놓아준다고 말씀하셨습니다. ですから神様はいつも私たちの目の前に選択できるものを置かれると言われました。 신명기 30장에 보면은 너희 눈앞에 생명과 복과 사망과 화를 둘 테니까 너희들이 선택하라고 말씀하십니다. 新明記を見ると、あなたの目の前に命と祝福、そして死と災いを置くから、あなたがそれを選択しなさい。 그것이 우리가 하나님을 기쁘시게 하는 삶, 하나님의 복종, 하나님의 말씀을 우리가 복종하는 그런 삶이 성령님의 인도하심을 받는 삶인 것을 우리가 다시 깨달을 수 있는 것입니다. それを私たちが主を喜ばせる生き方、本当に聖霊様によって導かれる生き方が、私たちが主をまた喜ばせる生き方をください。 히브리서 4장 1절 말씀 봅니다. ヘブルの4章の1節の御言葉を見ます。 그러므로 우리는 두려워할지니 그의 안식에 들어갈 약속이 남아 있을지라도 너희 중에 혹 미치지 못할 자가 있을까 함이라. こういうわけで、神の安息に入るための約束はまだ残っているのですから、あなた方のうちの一人でも万が一にもこれに入れないようなことのないように、私たちは恐れる心を持とうではありませんか。 두려워하라고 말씀을 하십니다. 恐れなさいと書いてあるんです。 쭉 있고 그 다음에 왜 그 사람들이 들어가지 못했는가? 안식에 참된 안식, 참된 천국에 들어가지 못하고 참된 가나안을 들어가지 못했는가? こうずっと読んでいくと、なぜその人たちが本物の真の安息に入れなかったのか、カナンに入れなかったのかということ。 6절에 보면은 그러면 거기 들어갈 자들이 남아 있거니와 복음 전함을 먼저 받은 자들은 순종치 아니함을 인하여 들어가지 못하였다. 6節、こういうわけでその安息に入る人々がまだ残っており、前に福音を説き聞かされた人々は不従順のゆえに入れなかったのですから。 후주준. 바로 부주준. 순종하지 못하기 때문에 우리는 주님과의 관계가 결국은 올바른 관계를 맺지 못하고 하나님이 주시는 참된 안식에 들어가지 못했다고 말씀을 하고 있습니다. 従順できなかったから、私たちは神様との正しい関係を築くことができずに、真の安息に入ることができなかったと書いてあるんで 우리 す。 하나님의 말씀에 참 순종한다는 것은 참 너무나 귀한 것이에요. 神様の御言葉に従順するということは、本当に大切なことなんです。 히브리서도 보면은 우리가 우리 속에 견고한 진들이 다 있다고 얘기를 합니다. ヘブルのところを見ると、私たちの心の中には本当にこの堅固な要塞があると書いてあるん 근데 です。 그 견고한 진, 마귀들이 사탄이 만들어 놓은 견고한 진을 깨부수는 그 놀라운 방법이 바로 이 뒤에 있는데 しかし私たちのその堅固な要塞を打ち砕くその方法がそのすぐ後ろに書かれているんです。 그것은 자 히브리 한번 봅니다. 히브리서 10장 고린도후서 10장 じゃあちょっと見てみますね。第2コリントの10章の 4절 4節。 우리의 싸우는 병기는 육체에 속한 것이 아니요 오직 하나님 앞에서 견고한 진을 파는 강력이라. 私たちの戦いの武器は肉のものではなく、神の御前で要塞をも破るほどに力のあるものです。 그래서 모든 이론을 파하며 하나님 아는 것을 대적하여 높아진 것을 다 파하고 모든 생각을 사로잡아 그리스도에게 복종케 하라고 말씀을 합니다. 私たちは様々な試練と神の知識に逆らって立つあらゆる高ぶりを打ち砕き、すべての計りごとを虜にしてキリストに服従させ。 우리가 또 말씀해 보면은 야고보서에 보면은 우리가 악한 마귀와 싸울 때에 また御言葉ヤコブのところを見ると、私たちがこの悪い悪魔と戦うときに 마귀야 물러가라 그러고 아무리 소리쳐도 상관없어요, 여러분. 悪魔よ出て行けとどんなに声を張り上げても意味がないんです。 말씀에 복종해서 御言葉に服従して、 바로 그게 이길 수 있는 방법이 나와 있는 것입니다. それがまさにもう打ち勝つことができる方法がそこに書いてあるわけなんです。 그래서 여러분의 인생이 이제는 정말 하나님 말씀에 순종해서 성령님의 인도하심 받는 그런 축복이 임하기를 원합니다. 皆さんの人生の中で本当にこれからは神様の御言葉に従順して、そして神様の祝福を受ける、そこに導かれることを私も願っています。
성령을 성령으로 체험하지 못하고 거듭나지 못하면 御霊によってもうそれを体験できていない、あるいは蘇っていない、生まれ変わっていない。 결국은 자기 체험과 지식으로 살아가게 되는 것이죠. 結局は自分自身の何か体験、あるいは知識によって生きていくことになるんです。 영적인 분별력이 없게 되니까 霊的な識別力がなくなりますから、 심령이 말씀이 떨어져도 전혀 변화가 일어나지 않는 自 것이죠. 分の心に御言葉が落ちても全く変化が起きません。 생명이 없어지는 것이죠. 命がなくなっていくんです。 여러분 이제 우리가 이 마지막을 산다고 얘기를 하는데 皆さん、私たちは終わりの時代に生きていると言っています。 정말 여러분 마지막인 것 같아요? 皆さん、本当に終わりの時代だという認識はありますか？ 정말 그렇습니까? そうですね。 정말 여러분 우리가 그러면 마지막을 살면 우리가 정말 어떤 신앙생활을 해야 되는 것을 우리가 다시 성령님 안에서 한번 깨닫게 되기를 원합니다. もし私たちが本当に終わりの時代を生きているというふうに思うならば、どのような信仰を持って聖霊様の中で打ち勝っていくべきなのかということをちょっと考えてみます。 그래서 우리가 머리로는 아는 신앙생활이 아니라 私たちが頭で理解している信仰生活ではなくて、 실생활에서 내가 정말 능력으로 이길 수 있는 믿음으로 自分のこの実生活の中で信仰で生きて打ち勝っていける、その信仰。 그 믿음은 성령님이 우리를 인도해 주시지 않으면 우리는 이길 수 없는 것이죠. その信仰とは、聖霊様が私たちを導いておられなければ打ち勝つことができないものなんです。 아멘입니까? アーメンですか？ 내가 아무리 성격이 나는 절대 이길 수 있어. 아무리 여러분 아무리 자기가 결단을 한다 해도 私は決断力が強いから私は絶対にできますというふうにどんなに決断したとしても、 우리는 연약한 인간이라는 것을 먼저 주님께 고백해야 되는 것입니다. 私たちは常に主の御前で私は弱い人間ですという告白をしなければいけません。 내가 영생의 그 천국 길을 끝까지 갈 때까지 私がその永遠の天国の道を最後まで行けるまで、 주님만이 나의 정말 양치가 되어 주셔서 나를 인도해 주셔야지만 主だけが本当に私の羊飼いとなって、そして私を導いてくださった時だけ、 우리는 안전하게 갈 수 있다는 것을 우리가 고백해야 될 줄 믿습니다. その時に私たちは安全に最後まで行けるということを私たちは告白しなければなりません。 잠언에 보면은 하나님을 사랑하는 자를 하나님이 우리를 사랑하시고 箴言を見ると、神を愛する者を神は愛してくださり、 우리가 주님을 간절히 찾는 자 주님께서 만나 주신다고 そし 말씀하셨습니다. て私たちが本当に切に主を求める者に主は会ってくださると言われます。 여러분들이 그냥 교회에 인도되어서 정말 말씀을 듣는 것도 굉장히 귀한 일이에요. 皆さんが本当に足を教会に向けて、そして来て御言葉を聞くということもとても大切なことなんです。 청함받은 자로서 招待された者として、 특별한 은혜인 것입니다. これは特別な恵みなんです。 그러나 이제는 우리가 택함받는 자녀의 반열에 들어가야 될 줄 믿습니다. しかしこれからは私たちは選ばれた者のその領域に入っていかなければいけません。 여러분 만약에 아직도 확신이 없어. 난 정말 주님을 만났으라는 확신이 없다면 皆さん、もし本当に皆さんの中で私はイエス様に出会ったというそういう確信がないならば、 우리는 먼저 주님을 만나야 되겠죠. 私たちはまず主に会わなければいけません。 저는 33년 만에 만났어요. 私は33年ぶりに33年を経て会いました。 주님은 기다리고 계시니까 주님을 부르는 자에게 다 만나 주시기로 주님은 기다리고 계시는 거예요. 主は待っておられる方ですから、主を切に呼び求める人には必ず会ってくださる、そういう方なんです。 오늘 누군가가 만난 성경에서의 하나님이 아니라 今晩誰かが出会った、あるいは聖書の中の神ではなくて、 여러분들이 만나는 하나님을 만나야 되는 것이에요. 皆さんが私が出会った神様というふうに出会わなければいけません。 그 1대1의 하나님과의 관계에서 その1対1の神様との関係の中で、 여러분이 날마다 참 진리에 이를 수 있도록 皆さんが日々本当に真理に到達できるように、 그리고 그리스도의 장성한 분량에 이를 수 있도록 そしてキリストの満ち満ちた御岳にまで達することができるように、 성령님이 인도해 주실 것입니다. 聖霊様が必ず導いてくださいます。 여러분이 갈급한 심령으로 주님께 달려가기를 원합니다. 皆さんが本当に植え替えた心で主のもとに走っていってください。
오늘 이 장소에서 우리 성령님께서 함께 해주셔서 今晩この場所にも私たちの聖霊様が共にいてくださって、 여러분 우리가 바른 진리를 깨달아야지만 다른 사람을 진리로 인도할 수 있다는 것이에요. 皆さん、私たち自身が正しい真理を悟ったときに他の人も真理へと導き入れることができるんです。 내가 바른 복음을 깨달아야지 다른 사람을 복음으로 세울 수 있는 것입니다. 私が正しい福音を悟ったときに他の人を福音で立たせることができるんです。 내가 가보지도 않은 길을 어떻게 갈 수 있겠어요, 여러분? 私が行ったこともない道をどうやって行くことができますか？ 하나님은 그 길을 우리에게 열어주셨던 것이죠. 神様はその道を私たちに開いてくださったんです。 휘장이 십자가에서 휘장이 찢어지고 この十字架上で、そして天幕が破れて、 垂れ幕が破れ 垂れ幕が破れて、 누구든지 주의 이름을 부르면 주님께서 만나 주시기로 주님이 지금 준비하고 계시는 것입니다. 誰でも主の皆を呼び求める者には会ってくださるというふうに主は今も待っておられるんです。 오늘 이 밤에도 주님과 더 깊은 영적인 교제가 이루어지는 축복된 밤이 되기를 주의 이름으로 축복합니다. 今晩この時間も主ともっと深い交わりを持つことができる時間になるように主の名で祝福いたします。 기도드리겠습니다. アーメン。お祈りいたします。 하나 뭐雲も風